우리나라에도 정말 유명하신 분들이 많으셨어요. 네. 네. 그 콜라병 따는 소리. 어. 아. 제가 이렇게 소리 냈는데 PD님도 한번 소리를 한번 내보시겠어요? 미션 하나 드릴게요. 제가요? 한번 해보고 싶어요, 저거. 아, 직접 찾아서 도구부터 찾는 거예요? 뭐가 있을까요? 우리 제작진도 직업을 정했어요. 전향하는 거 아닐까요? 고무장갑. 고무장갑 괜찮을 것 같은데요? 잘하셨는데 지금 선택하신 도구보다 더 소리가 좋은 도구가 있어요. 뭘까요? 보시면 같은 고무장갑이죠? 그죠. 좀 더 탄력 있고 소리가 더 쨍쨍하게 더 잘 납니다. 저 이 소리. 같은 장갑이나 같은 도구라 해도 소리가 다 다르게 나나 봐요. 네, 소리가 조금 다르고 길이랑 이 두께의 차이가 있잖아요. 아무래도 이 흰색 장갑은 좀 얇은 소리가 나는 그러네요. 반면 이 빨간색 고무 장갑은 네, 더 두껍고 소리가 더 아무래도 더 크다 보니까 소리가 더 잘 나게 되죠. 소재가 완전 다르니까 또 같은. 와. 일상에서도 집에서도 그냥 한 번씩 다 두드려보고 소리들을 그리고 물건 살 때도 한 번씩 그냥 이렇게 건드려보는 습관들이 있어가지고 그냥 물건을 사는 게 아니라 그냥 괜히 소리 한번 흔들어보고 만져보고 재질감 한번 느껴보고 그렇게 사서 약간 직업병 같은 거죠. 진짜 필요하겠다. 네. 치킨 같은 거 먹을 때도 소리 다 민감하게 들어보실 거 아니야. 네. 몸이나 도구를 사용해서 소리를 내기 때문에 본인의 그 성취감이 굉장히 큰 것 같아요. 어쨌든 소리를 본인이 만들어가는 이 과정이 굉장히 좀 신기하기도 하고 되게 재밌거든요. 이런 것들이 좀 매력이 아닌가 싶습니다.